హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హెవెన్లీ థింగ్స్. ఈరోజు రెసిపీలో పచ్చి అరటికాయని చిప్స్ కింద ఎలా చేసుకోవాలో చూసేద్దామండి. ఒక బౌల్లోకి వాటర్ తీసుకుని 1/2 టీ స్పూన్ పసుపు, 1/2 టీ స్పూన్ సాల్ట్ వేసుకోవాలి. అరటికాయ పైన చెక్కు తీసేసుకొని వాటర్లో వేసుకుందాం. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయండి. అలా చేసినట్లయితే నేను ప్రతిరోజు పెట్టే వీడియోస్ అన్నీ మీ ఫోన్కి నోటిఫికేషన్ వస్తాయండి, మీరు మిస్ అవ్వకుండా చూసేయచ్చు. అలాగే మన హెవెన్లీ థింగ్స్ ఛానల్లో 360 వరకు వీడియోస్ ఉన్నాయండి, తప్పకుండా ఒకసారి చూడండి. అలాగే మన ఛానల్లో ప్లేలిస్ట్లో 72 వరకు వెజిటేరియన్ రెసిపీస్ ఉన్నాయండి, తప్పకుండా ఒకసారి చూడండి. చిప్స్ కట్ చేసి బ్లేడ్ తీసుకుని అరటికాయని చిప్స్ కింద కట్ చేసి వాటర్లో వేసుకుంటున్నాను. అరటికాయని నైఫ్తో కట్ చేయకూడదండి, అలా కట్ చేసినట్లయితే కాస్త మందంగా వచ్చేస్తాయి. అలా కాకుండా ఇలా చిప్స్ కట్ చేసుకుని బ్లేడ్తోనే కట్ చేసుకోవాలి. సాల్ట్, పసుపు వేసిన వాటర్లో వేయడం వల్ల అరటికాయ నల్లగా అవ్వకుండా ఉంటుంది. మనం డైరెక్ట్గా ప్లేట్లో కట్ చేసామంటే అరటికాయ ముక్కలు నల్లగా అయిపోతాయి. అరటికాయ చిప్స్ కింద కట్ చేసుకోవడం కంప్లీట్ అయిన తర్వాత ఒకసారి వాష్ చేసేసుకొని వాటర్ని డ్రైన్ చేసేసుకుందాం. చిప్స్కి తడేమీ లేకుండా ఒక డ్రై క్లాత్ తీసుకుని 5 to 10 minutes ఆరనివ్వాలి. పొడిగా ఉండి ఇంకొక క్లాత్ తీసుకుని చిప్స్ పైన ఏమన్నా తడి ఉంటే ఇలా అద్దేస్తే తడంతా పోతుంది. మరి ఎక్కువసేపు డ్రై చేయాల్సిన అవసరం లేదండి, జస్ట్ ఒక 5 to 10 minutes అంతే. ఎండలో పెట్టాల్సిన అవసరం లేదండి, ఫ్యాన్ కింద వేస్తే సరిపోతుంది. 10 minutes అయిపోయిందండి. చిప్స్ని ఒక ప్లేట్లోకి తీసేసుకుని డీప్ ఫ్రై చేసేసుకుందాం. ఆయిల్ హీట్ అయిన తర్వాత స్టవ్ని మీడియం ఫ్లేమ్లోకి టర్న్ చేసుకుని చిప్స్ వేసుకుని ఫ్రై చేసుకోవాలి. నిదానంగా ఫ్రై చేసుకోవాలండి. హై ఫ్లేమ్లో పెట్టి ఫ్రై చేసేసామంటే పైన నల్లగా అయిపోతాయి, లోపల క్రిస్పీనెస్ అయితే ఉండదు. మంచి గోల్డెన్ కలర్లో ఫ్రై అయినాయండి. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసేసుకుందాం. చిప్స్ వేడిగా ఉండగానే 1/2 టీ స్పూన్ చాట్ మసాలా పౌడర్, కొద్దిగా సాల్ట్ వేసుకోవాలి. ఒకసారి స్పూన్తో కలిపేసుకుందాం. కొద్దిగా కరివేపాకు ఫ్రై చేసుకొని చిప్స్ పైన వేసుకుందాం. కరివేపాకు ఫ్లేవర్తో చిప్స్ తింటే చాలా టేస్ట్గా ఉంటాయి. అలాగే కరివేపాకు హెల్త్ వైజ్ చాలా మంచిదండి, పిల్లలు కూడా కరివేపాకు తినేటట్టు చేయండి. అరటికాయ చిప్స్ రెడీ అయిపోయినాయండి. టేస్ట్ అయితే చాలా బాగుంటుంది, అందరూ తప్పకుండా ట్రై చేయండి. పప్పు చేసుకున్నప్పుడు చేసుకోవచ్చండి, లేదా స్నాక్స్లా కూడా తినేయచ్చు. ఇదండి ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయడం మర్చిపోకండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఛానల్ని ప్రతిరోజు విజిట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ క్లిక్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.